그럼 우리는 여기서 자는 거야? 오늘 자는 거지. 어머. 텐트에서 첫날 밤이네. 뭐 베개도 갖고 왔어? 몇 개 갖고 왔어. 팔베개 해줘. 뭐라고? 뭘 해줘? 팔베개. 미쳤구나. 아 여기 이렇게 들어가는 거야? 들어가야지. 응. 신발 벗고 들어가야지. 아야, 아파. 근데 바닥이 너무 딱딱한데? 그건 뭐야? 에어매트. 아 까는 거? 응. 어머, 저 입으로 불어야 돼요? 네. 이걸 그래서 이렇게 쭉쭉 마르는 거구나. 살이 안 쪄요. 그러니까. 빵빵해. 됐다고. 빵빵하지. 여기가 훨씬 좋다. 나 여기 안 돼. 그거 내 거야. 안 돼. 그거 내 거야. 여기가 훨씬 좋은 거야. 안 돼. 거기 놓지 마. 이게 에어매트 내가 놓을래. 안 돼. 그럼 요건 이제 요건 이제 열을 끄고도 이거 들어갈 수 있어. 됐어. 그 옆에 그건. 그건 제가 일부러 저 경각심을 주려고. 아마추어 생초보잖아요. 생초보들은 이런 걸 다 겪어서 나처럼 되라라고 인식하게끔. 저는 전문 산악이 되면 이렇게 호화도 이렇게 좀 편안하게 누리게 할 수 있다. 이렇게 힘든 과정을 겪어서 이렇게 온 거다라고 인식이 지켜주기 위해서. 편해? 편해? 들어올까봐 얼른 들어간다. 뺏길까봐. 이게 둘이 못 들어가? 못 들어가? 둘이 들어갈 수 있잖아. 못 들어간다니까 찢어져. 니 찢어진다니까. 비싼 건데 이거. 그래도 너 참. 좋으냐? 야 이거 진짜 왔다 야. 이거 쳐야 되는 거 아니야? 이거 쳐야지 이거 부끄럽지. 뭐 자꾸 칠라 그래요. 아직 안 하는데. 어이. 저길 열어. 닫아놔. 공기가 좀 통해야 돼. 그래가지고 됐지? 이거 하는 게 아니고. 어때? 사람들 구경해? 사람들 많아. 성거리. 뭐 하는 거지? 저 밖에가 더 웃기다. 이건 정말 잘 해놨다. 그럼 이제 모기장. 잠깐 쉬었다가. 뭘 쉬었다. 잠깐 쉬었다가. 아줌마. 이 아줌마 웃기네. 잠깐 쉬었다 가게. 이거 보게. 이상한데 나였네 여기. 이상한데 저기. 잠깐 쉬었다 가게. 아니 이걸 닫으면 좀 뭔가 분위기가 조금 더 그윽해지지 않을까 싶었는데 부끄럽긴 되게 뭐게 부끄러워하지? 그런 거 아니에요. 그 텐트에서 그게 무슨 텐트에서는 그건 안 돼. 그럼 어디서 그런 텐트에서 왜 거예요? 그래? 그러는 거 아니야. 의자를 만들어. 자 이리 와. 내가 거기서 쉽게 들어와서 쉬어. 의자. 내가. 아니 너 의자 또 하나 만들어줘. 그래. 자 가만히 있어. 들어가 쉬어. 가만 있어봐. 얼른. 의자까지 만들어 놓고. 의자 뭐 이거 내가 할 줄 알아. 줘 내가 해줄게. 여기 앉아. 좋다. 이게 뭐야? 좀 쉬자 이제. 의자잖아 이게
등산용 이래야 붙여놓고 앉아봐 편해. 이렇게 하는 거 이렇게 하는 거. 앉아봐. 딱 편해. 좋지? 아, 당연하지. 이게 뭐야? 인간이냐? 아니 왜 밥상은 따로 준다니? 거기 앉아 이제 밥 차려가 줄 테니까. 개밥. 이거 내 밥상에 그럼. 목이 열심히 아 이거 누르 먹어도 되잖아. 아니야, 나밥 넣고 여기 밥 먹고 국 넣고 그렇게 해야지. 아 진짜 진짜 많이 처먹어. 아, 장난친 거겠죠. 자기는 뭐 전문가라고 또 뭐 나는 뭐 아마추어라고 또 막 그러는데 장난치는 거예요. 그게 장난이 아니면 사람인가? 원래는 그렇게 거기서 우리가 알파인 갔을 때는 그렇게 조그만 데서 다 먹는 거거든요. 원래 산 꼭대기에서. 진짜 산 못 올라가 봤으니까 여기서 산을 한번 느껴봐라. 뭐 이렇게 나는 늦게 이미 다 오라는 게 겪어봤으니까. 그런 기쁜 뜻 있는 걸 모르고 그 장난이라고 지금 산에 대한 모독이죠. 자 이제 다 쉬었으니까 산에 올라갔다 오자. 뭐? 등산 뭐 나 보자며. 등산화도 없어. 아 여기는 그냥 그거 신고 올라가도 되는 데야. 장갑은 뭐 본인은 장갑까지 끼고. 전문가는 이렇게 해야 된다니까. 아마추어는 하면 안 되고. 진짜 갈 거야? 저것도 좋은 거야. 난 안 갈래 그럼. 아 그럼 있어 혼자 나갔다 올게. 나 혼자 있으라고? 응. 여기 혼자 어떻게 있어? 아무도 없는데 무서운데. 어, 자고 있어 그럼. 같이 가 그럼. 근데 제가 신발이 좀 미끄러웠어요. 등산 오면서 어떻게 저런 거 신고 온다는 게 말이 돼? 단풍놀이 간다 그랬죠. 언제 등산한다 그랬어요. 잠깐만 천천히 가. 신발이 미끄러워서. 내가 이거 잡아주잖아. 바람 피겠다. 등산화 갖고 올 걸 그랬다. 등산을 갖고 오니까 왜 안 갖고 와지? 등산화 내려갈 거라고 때 더 생각도 발이 더 아플 못했지. 텐데. 아 여기까지 산이 왔는데 등산도 안 하나 그러면? 그냥 캠핑하러 간다 그랬잖아. 산이 있는데 산을 안 가면 그 거기서 죄악이야 죄악. 잠깐만. 이제 그만 가자. 뭐랬다고? 나 못 갈 것 같아. 다음에 등산화 신고 제대로 올게. 등산화 친구도 이게 미끄러워. 안 와. 등산화 친구도 안 와. 야, 이거 꽤 운동 되겠네. 꽤 운동이 아니면 많이 되지. 가는 거야? 내려가? 이거 이렇게 해가지고 아 진짜 이거 전문가만 하는 거거든. 이건 아마추어가 하면 안 되는 거 원래. 그냥 손 잡아주면 안 돼? 이거 해줄게. 그냥 손 잡고 가자. 손잡고 다쳐. 이거 위험하잖아. 자 이렇게 해가지고 어떻게 하냐면 손 잡고 가자. 이렇게. 저기 잡아봐. 거기 잡아봐. 그쪽 해봐. 그쪽. 이렇게 해가지고 그렇게 했지? 여기 손 잡고 가면 돼. 이렇게 해가지고 다친다니까. 산을 알기를 뭘로 하는 거야. 이렇게 해봐. 왜 이렇게 하고 이렇게 하고. 아이 그런 거 아니야. 이렇게. 아 봐봐. 그 이쪽 잡아. 가자. 에이 진짜. 손 잡고 가. 아파, 인간아. 이거 이렇게 중심이 안 잡히잖아. 하나는. 이렇게 넘어질 뻔했어. 천천히 가니까. 두 개를 잡아. 두 개 더. 이게 두 개를 안 미끄러진다니까. 아니야, 천천히 가면 돼. 우리 계단 쪽이 편하긴 편한데. 내려오는 게 더 위험해. 그러니까. 지금 벌써 올라가지도 않아 내려오래잖아요 벌써. 이거 잠깐만. 이거 찍어야 되나? 아 노인정이야 뭐 이래. 응? 노인정도 아니고. 다 왔다. 근데 두 개를 끼고 가야봐. 그렇지. 이렇게? 응.
저기 먼저 찍고. 어우, 춥다. 춥지? 왜 이래? 저렇게 부끄러우실까? 이씨 이씨 맞아, 나. 이씨야, 그럼. 같이 갑시다. 이렇게 앞뒤로 오는 거야, 원래는 산에서는. 앞에. 자, 뒤에 이제. 따라와. 따라오는 거야, 이렇게. 이렇게? 좋네. 산책도 하고. 요 정도가 딱 좋은 것 같아. 안 무슨 너무. 산책을 했어? 지금 뭐 올라가지도 않았는데. 산책 이 정도면 산책이지. 산에 왔으면 산에 올라가야지. 산에 올라가지도 이 않고. 정도면 됐어. 무슨 산 봤으면 됐지 뭐. 아, 이래서 산에 오는 거구나. 나도 한번 도전을 해볼까? 낮은 산부터? 그래서 조금 더 훈련이 되면은 다음엔 꼭 한번 같이 등산을 가야겠다. 등산이라고 보면 안 되고, 사실. 그 몇 발자국 올라갔다고요. 뭐 어쨌든 뭐 몇 발자국 뒤지는 올라갔으니까. 사실 이제 단풍놀이보다 더 멋있는 게 이제 겨울에 설산을 가봐야 돼. 마음이 쫙 깨끗해지면서 하고 그냥 경탄만 나와. 춥고 막 살이 떨어져 나가지만 너무 환상적인 경험이거든. 근데 그건 반드시 꼭대기까지 올라가야 있거든. 못 느낄 겁니다. 다 그런 걸 해야 되거든요. 조금만 해. 여기다 이거 쌀 씻고 여기다 담아가지고. 저기 있어 개수대. 그냥 라면 끓여 먹자. 아니 부대찌개 해줄 테니까 씻고 그러니까. 나 밥 먹기 싫어. 어? 그냥 라면 먹자. 아이고 그냥 아무거나 빵이나 라면 이런 거 먹으면 되는데. 네, 다 있어요. 취사할 때가 있어요. 캠핑장이잖아요. 여기 캠핑장이니까 밑에는. 엄청 차가워. 물 되게 차. 그 산물이라서. 근데 귀찮긴 해도 역시 밥을 해 먹어야 맛있어. 산에 가서도 쌀짓네. 드림맨 갖다 주면 다 해줬을 그럼. 그럼요. 손 시려. 장비는 그게 뭐야? 2구짜리. 밥 하는 거야? 물 볼까? 야, 밥이 너무 좋은 거 아니야 이거? 안 적어. 이거 봐봐. 음식 남으면 또 쓰레기 되잖아. 이제 육수를 그냥 내리자고. 오, 육수도 그 해수욕장 같은 데 가면 텐트 치고 가면 응? 물. 되게 진지하셔. 산악인 포스야. 이거 넣으면 되겠지? 고춧가루 찾아봐. 거기 있잖아. 거기 다. 여기 있구나. 고춧가루, 다진 마늘, 후춧가루도 필요하지. 간장, 그다음에 고기, 간장 됐어. 그러면 이거 기가 막힌 다진 양념. 다진 양념을 만들어줘야지. 맛있겠다. 이게 원래 국간장인데 이 국간장은 이 다진 양념 할 때 쓰는 게 아니야. 그럼? 다진 양념 할 때 진간장 써야 돼. 진간장이 약간 달거든. 맞아요? 맞아요. 진간장 네. 써야지. 네, 진간장 써야죠. 저는 간 맞출 때 국이나 이렇게 나물 무치고 이럴 때. 국할 때나 국간장 쓰지. 나중에 포원이네 부대찌개 이런 거 한번 해봐. 대박이지. 내가 만드는 건 진짜 맛있어. 내가 솔직히. 지금 부대찌개 만드는 거야? 네. 양념장. 잘한다. 워낙 산에서 많이 했으니까. 이거 어떻게 빼? 이게 왜 이래? 이거 왜 이래? 나온다. 어머. 야 무슨 스팸 왜 이렇게 들어가기 힘드냐? 약간 뭔가 모자란 산악인이야, 약간. 그런 소리 하지 마세요. 자기는 아무것도 안 하면서 가서. 됐어. 이거 정말
왜? 저 모양새에 빠진다. 원래는 창창하게 놔야 되거든. 부대찌개를? 이쁘게 딱 놓고 해야 되는데 그냥 투하를 해. 그래. 원래 다 넣고 육수를 부어야 되는데 모양새에 빠진다 진짜. 아, 원래 이렇게 하는 거 아니거든. 되게 모양 신경 그 써요. 나중에 그거 구워 먹는다 그랬잖아 이거. 다 넣어. 이게 원래 이쁘게 냄비에 쌓여있고 나중에 이렇게 육수를 부어야 되거든. 에이 그렇게 막 자르면 어떡해. 맛대로 없게. 에이 참나. 그러면 안 되지. 그럼 어떻게 잘라 이거를? 아이 참나. 아 그냥 이렇게 자르면 돼. 산에서 뭘 그렇게 격식을 차려. 이거 봐 이게 더듬어지잖아. 닦으라고 그런구나. 밥 한 번 먹기 되게 힘들어요. 아유 진짜. 김치도 이렇게 넣어 그냥. 아니 잠깐 흘려. 아 아니 자. 아왜 이래? 모양새 빠진다. 모양새 빠져. 아이. 아, 이미 신경이 난 거야. 또 이쁘게 안 돼서. 여기 닦고. 저거 뒷정리 꼭 나시고. 나와봐 이제 여기 닦고 청소해. 오 맛있겠다. 아이 끝내준다니까. 뭔가 빠진 것 같은데. 나 아니면 줘봐. 나 아니면 줘봐. 뭔가가. 먹어볼까? 마늘 좀 다시 줘봐. 마늘. 둘이 다른 얘기하고 있어요. 계속. 내가 원하는 맛이 아니야. 내가 먹어볼게. 내가 먹어볼게. 내가 먹어볼게. 어? 너무 딱하다. 진짜 너무한 거 아니야? 뭐 그런 대로 괜찮지 않아? 라면 스프 조금만 넣어봐. 아니 그러면 안 된다니까. 라면 스프는 다 맛있어져. 그러면 안 돼. 그건 자기 실력이 아니야. 된장찌개를 맛있게 끓였더라도 야 된장이 맛있잖아. 내가 한 건 아니야. 김치가 맛있어도 김치가 원래 맛있으니까. 부대찌개는 뭐 부대가 맛있으니까 이게 어딨어. 부대찌개 내가 다 한 거잖아. 양념도 내가 다 한 거니까. 야 부대찌개 맛있어. 네가 한 거야? 내가 한 거잖아. 이왕 할 거라도. 내가 그런 소리 부대찌개는 듣고 싶었구나. 그래서 양념장은 직접. 양념장 내가 하죠. 아 진짜. 라면 스프는 그냥 요리 못하는 사람 저기 초보자들이 넣는 거라고 말이야. 라면 넣어? 반만. 초보자들만 넣는 거기 때문에 우린 그런 건데 라면을 넣게 되면 또 라면에 나오는 기름기가 있단 말이야. 그래서 괜찮아. 맛이 달라져? 맛이 달라지지 라면에 나오는 기름기. 아는 건 많어. 됐어? 더 맛있게 해줄까? 더 맛있게 해줄까? 무슨 거예요? 아니 이건 초보자들이 하는 거라더니. 조금만 넣는 거 조금만. 초보자들이 이거 나오는 거. 초보자들이. 그럼 조금 넣은 것도 아니야. 먹어볼게. 똑같아. 그지? 확실히 맛있다. 뭘 확실히 맛도 똑같지. 확실히 다르네. 역시 마법의 스프야. 어머. 자긴 전문가예요. 내 거는. 나머지 그거 가져봐. 숟가락은 있어? 숟가락 내 건 다 있다니까. 내 거 숟가락, 포크, 젓가락 다 있지. 이거 숟가락 되게 가벼워 이거. 그 젓가락은 뭐야? 휴대용이야? 이거 비싼 거야. 이게? 되게 가볍잖아. 이게 얼마야? 그거 한 7만 원 할걸? 뭐? 진짜? 아니 전문가는 뭘 젓가락이 왜 전문가용이 있어요? 무게와의 전쟁이거든. 가벼워야 돼. 가벼우니까. 이게 거 봐. 이게 뭐야 이게. 에이. 다 탔어. 어떻게 하지만 위에 거라도 먹게. 아니 탐과도 먹어도 좋을 수 있어. 물을 너무 쬐어. 밥은 알아서 한다며. 어머. 진짜 저거 맛있어. 어우 맛있었겠어요.
아유. 찌개도 맛있었어요. 됐어? 남편하고 있어도 더 맛있었죠. 아, 집에 가서. 물론이죠. 맛있다. 맛있어, 맛있어. 저게 산에 가서 먹으면 막 기분이 설레요. 되게 맛있더라고요. 아우 맛있겠다 간 적은 진짜. 없는데 구경만 해서 사진으로 막 보내요. 자기 밥 먹으면서 야구 보면서. 맛있겠다. 형수 씨가 한번 네. 따라가요. 맛있더라고. 그냥 그냥 대박이다. 어우 맛있었겠다. 떡도 있는데 여기 막 떡 있잖아. 떡을 먹어. 라면 하나 더 넣을 걸. 이봉원 한 키가 있네. 부대찌개. 부대찌개는 진짜 된장하고 김치하고 그게 달라. 된장찌개는 된장만 맛있으면 돼 진짜로. 부대는 부대가 맛있는 게 아니거든. 아, 잘 먹었어. 너무 잘 먹었어. 이제 음주 이런 다 했으니까 설거지는 내가 해. 원래 설거지도 다 해주는 거 아니야? 아이 설거지는 그런 거 아니야. 아유 좋아. 진짜 설거지 하시네. 안 할 수가 없잖아. 아유, 무슨 머슴도 아니고. 설거지해라, 뭐 갖고 와라, 저거 해라, 치워라. 아우. 그런 심보를 고쳐야 된다니까. 어머. 뭐 또 그런 신부야. 아 나는 오늘 그냥 둘밥 두 발 뻗고 그냥 다 얻어 먹을 거야. 그냥 공주가 되고 이러면 안 돼. 같이. 예, 공생. 윈윈. 뭘 꺼내오시나? 장자. 모닥불 키우는구나 와. 상아 끼워. 내가? 그럼. 아 밥 먹여줬으니까 이런 거라도 해야지. 불을 피라고? 무슨 머슴인 줄 알았어. 아이, 분위기는 개뿔. 이게 무슨 인력상에 가가지고 아저씨 하루 얼마예요? 5만 원? 에이 5만 원 못 가지. 7만 원을 가요 7만 원. 인력장에 아, 진짜 집 나오면 개고생이란 말이 딱인 것 같아. 해서 붙였어. 됐어? 올려? 위에 올려야지 술 위에다. 아줌마 잘 좀 해봐 아줌마. 밥을 먹었으면 밥값 써야지. 얇은 거부터 올려야지 얇은 거부터. 아, 그럼 두꺼운 네가 거. 하세요, 네가. 아 지금 먹었으면 일을 좀 하라고. 바람이 그쪽으로 가지? 다행이다. 불 좀 잘 꺼뜨리면 안 돼. 어? 불 꺼질 것 같으면 이걸로 이렇게 하고. 어? 잘 붙었다. 여기 맛있는 거 구워줄까? 뭐? 뭔데? 끝내준다 이거. 이거 이상 없지. 야 이거 정말 끝내준다 이거. 야 이거 이제 오리지널 맛이다. 내가 아주 집에서 나 그거 보면 아주 징글징글하거든요. 맨날 그걸 구워 먹거든. 맥주에다가. 여기까지 갖고 올 거라고는 정말 생각도 못 했네. 맛있었겠다. 아 뜨거. 아 환상이다 이거. 완전 죽음이야.
에휴, 시커매지고. 자. 맛있지? 전골 탐험이야. 응? 진짜 무장공비 같다. 어이, 공비 산에서 내려와서. 아, 되게 조용하고 이상하다. 둘이 이러고 있으니까 좀 이상하다. 왜 드림맨이 더 자연스럽지? 평상시 우리 모습이 그래요. 그러니까 어느 순간부터 각자 다른 곳을 보고 대화가 없더라고요. 근데 부부들이 그래요. 어느 순간 각자의 시선이 달라지고 말이 없이 그냥 앉아있는 모습, 그게 가장 익숙한 모습들이실 거예요. 전화봐. 아, 근데 이런 건 남자가 해야 되는 거 아니냐? 리어카 밀으라고 그랬잖아, 그리고. 니가 밀어야지. 그러면 나 혼자 어떻게 끌고 가나 거기를. 우리 옛날에 무허가 살 땐 그랬었는데. 옛날에 그 리어카 끌고 이사 갔었어? 아니 엄마가 또 엿장 살 때 니아카 끌고 맨날 왔다 갔다 했으니까. 어머니 엿장사 하셨었어? 그럼. 너 국민학교 때 아, 진짜? 니아카 아이고, 우리 어머니 고생 많이 하셨구나. 아버지 다리 다쳤을 때 일 못할 때 마포 그 앞에서 엿장사. 그때 어머니 리어카 밀어드렸었어? 그럼 내가 밀었지 내가. 착했네? 그럼 중학교 때까지 찾겠지. 중학교 때까지. 중학교 때까지 착했어? 그럼 고등학교 때 왜 이렇게 망가졌어? 공부를 잘했잖아 대신에. 공부 잘했다고? 그럼 진짜 잘했어? 중학교 때 좀 공부했지. 믿질 않아. 그 왜. 학교 진짜 들어가기 힘들었다고 그러더라. 유학 공부. 오리동에 있는 거. 네. 그래, 거기 들어가기 어려웠어. 반에서 5등 안에 안 들어가면 원수를 안 써줬으니까. 맞아. 나도 여상 갈라 때 인문계 썼었는데. 나도 여상 갈라 했었어. 취직하려고. 그냥 인문계 썼지. 그래서 연극영화과까지 오고 개그맨 시험 보고 93년에 SBS 생기면서 철없는 아내로 만난 거지. 참 그때 부부 연기 안 했으면 어땠을까? 아휴, 그걸 왜 내가 했지? 진짜 괜히 와가지고. 진짜. 아 진짜. 철없는 부부를 만났구나. MBC 있었어야 되는데. 글쎄 말이야. 그때 왜 이렇게 날 좋아했었어? 누가? 그러는 거 아니고 함부로 그런 거 위험병 같은 거 술 날리면 먹고 계속 나 찾았잖아. 함부로 위험병 같은 거 날리면 큰일 나 그거. 날 너무 좋아했었잖아. 형사소송 당해 형사소송. 왜 이렇게 날 좋아했었어? 이거 먹어봐. 나 맨날 데려다 줬었잖아. 진솔한 얘기가 막 나오기 시작했어. 부드러웠어 이제. 아, 진짜로. 다시 태어나도 나랑 결혼하고 그런 거 싶어? 하지 마. 응? 그런 거 하지 마. 그런 거. 우리 우리 예스 노로 동시에 대답하자. 어? 다시 태어나도 상대방과 가족 오락가냐? 결혼하겠다. 가족 오락관 한번 해보자. 응? 하나 둘 셋 하면 동시에. 동시에야? 동시에야? 뭐라고? 다시 태어나도 이 사람과 결혼하겠다. 하나, 예스 오와 노야? 응, 예스와 노. 다시 태어나도 이 사람과 다시 결혼하겠다. 하나, 둘, 셋. 너! 어우, 마음 잘 먹어. 그럼 노라고 했지? 노라고 지금 예스라고 하냐? 저렇게 좋아해. 너. 이건 앞에 노가 아니라 오가 붙어. 노! 잘 맞아. 한 번 한 인생 살았으면 됐지 뭘 또 살아요. 그래. 예.
다시 태어나도 이 사람이랑 결혼하겠다. 거짓말 못해요, 우리는. 둘 다 굉장히 솔직한 성격이고 다른 사람도 살 만한 기회를 또 줘야죠. 내가 아닌 다른 사람. 그래야 내가 얼마나 좋은 여자라는 걸 깨달을 거 아니야. 저는 다른 사람이랑 글쎄 혼자 살 것 같아요. 다시 태어나면. 아이, 살아봤는데 한번 살아봤으면 딴 사람하고 살아야지. 나 때문에 그런 게 아니라 그 사람을 위해서. 그 사람을 위해서. 나 같은 사람은 더 이상 만나지 말라. 고마워.